హలో ఫ్రెండ్స్, సో మరి కొత్త వీడియో మళ్ళీ ఇంకో కొత్త వీడియోతో వచ్చాను. సో మేము లోపల మాట్లాడుతుంటే ఇప్పుడు ఒక వెహికల్ వచ్చింది. ఆ వెహికల్ తెలిసి అందరూ ఎదురు చూస్తున్న వెహికల్. సో అదే మన జావా 42. సో హైదరాబాద్లోని ఫస్ట్ వెహికల్ ఇక్కడికి వచ్చింది. సో దీని ఫుల్ వీడియో ఒకసారి చూడండి. జావా 42 బ్లాక్ కలర్ స్టన్నింగ్గా ఉంది. మ్యాట్ ఫినిష్ వెహికల్ 42 మీరు ఇక్కడ చూడొచ్చు. హ్యాండిల్ కూడా సూపర్ ఉంది. మొత్తం ఫుల్ లెంత్ చూడండి ఎలా ఉందో. ఫ్రంట్ క్రోమ్ 42 ఇచ్చాడు ఇక్కడ బ్యాజింగ్. లుకింగ్ ఆసమ్. అసలు వెహికల్ అయితే భలే ఉంది. బ్లాక్ అండ్ రెడ్ కాంబినేషన్ అయితే భలే నచ్చింది నాకు ఇది. అండ్ లాస్ట్ టైం దీంట్లో ఇష్యూ వచ్చేసరికి గ్రౌండ్ క్లియరెన్స్. ఈసారి గ్రౌండ్ క్లియరెన్స్ కూడా పెంచారు. అండ్ ఈ హీటింగ్ ప్రాబ్లం కూడా తగ్గిందంట. ఇన్నాళ్ళు లాస్ట్ టైం ఉన్న మనకి హీటింగ్ ప్రాబ్లం కూడా ప్రజెంట్ లేదు. అండ్ బ్యాక్ సైడ్ వ్యూ. బ్రదర్, దీని గురించి ఒకసారి మా వ్యూవర్స్కి అందరికీ ఒకసారి ఎక్స్ప్లెయిన్ చేయండి. జావా 42 FJ అని మన కొత్త వేరియంట్ జావాలో, జావా 42లో. సో ఇది వచ్చేసి మనకి ఇంతకుముందు జావా 42 అంటే 300cc వస్తుంది. సో ఇది మనకు అప్గ్రేడ్ చేసి 350cc వస్తుంది. ఓకే, దీని సీసీ ఇప్పుడు 350cc. 350cc సింగిల్ సిలిండర్ లిక్విడ్ కూల్ సిస్టమ్, 29 HP and 29 torque will produce, and the top speed is 140, and comes with dual channel ABS, alloy wheels, tubeless tires, and digital cluster, LED headlamps, fully LED system, and 12 liters tank with average of 35 kmpl. ఓకే, దీని మైలేజ్ వచ్చేసరికి 35 కిలోమీటర్స్ వస్తుంది. ఓకే, సో 35 అంటే మన సిటీ రైడ్లో ఎంత ఎక్స్పెక్ట్ చేయొచ్చు మనం ఈజీగా 30 వరకు క్లెయిమ్ చేయొచ్చు. ఓకే, సూపర్. అండ్ మోరోవర్ మనకి ఇంజన్లో సిరీస్ చేంజ్ అయింది. ఇప్పుడు ఆల్ఫా 2 సిరీస్ వచ్చింది. ఓకే, సో ఇది ఆల్ఫా 2 సిరీస్ ఇంజన్. ఇక్కడ మీరు చూడొచ్చు బ్యాచింగ్ ఇక్కడ ఉంది. ఆల్ఫా 2 ఇంజన్ వల్ల మనకి ఏంటంటే హీటింగ్ ఇష్యూ అనేది కొంచెం తక్కువ ఉంటుంది. ఓకే, సో ఇంతకుముందు అంత హీటింగ్ ఇష్యూ అయితే ఉండదు. అండ్ మోరోవర్ మనకి లిక్విడ్ సిస్టమ్ కూడా, కూలెంట్ సిస్టమ్ కూడా కొంచెం అవును, కొంచెం ఇది మీరు అన్నారు ఇంతకుముందు ఇంజన్ హీటింగ్ తగ్గుతుంది అని ఈసారి. అండ్ గ్రౌండ్ క్లియరెన్స్ కూడా ఇంతకుముందు లాగా ఇప్పుడు 179 mm ఉంది. ఓకే, ఇంతకుముందు మనకి 155 mm ఉంటుంది. ఓకే, 20 mm వరకు మన గ్రౌండ్ క్లియరెన్స్ హైట్ చేశారు. ప్లస్ సైలెన్సర్స్, ఇంతకుముందు సైలెన్సర్స్ అనేవి మనకి లో పోస్టర్లో వస్తుండే, ఇప్పుడు అప్రైట్ పోస్టర్లో వస్తుంది. అవును, కొంచెం హైట్ కూడా అయినట్టుంది సైలెన్సర్స్. అండ్ డ్యూయల్ సైలెన్సర్ ఇది అసలు చాలా బాగుంటుంది. డ్యూయల్ సైలెన్సర్ వెహికల్ వెళ్తున్నప్పుడు డ్యూయల్ సైలెన్సర్తో చూస్తే చాలా బాగా అనిపిస్తుంది. సో ఓవరాల్గా వచ్చేసి మనకి వెహికల్ అనేది చాలా ప్రీమియం లుక్స్తో అండ్ క్లాసీ లుక్స్తో, ఇంకా ఒక స్క్రామ్లర్ లుక్ కూడా ఉంటుంది. దీని కంపారిజన్ ఏది ఉంది వెహికల్ మనకి? కంపారిటివ్ అంటే మనకి అదే డుకాటి స్క్రామ్లర్తో కంపేర్ చేస్తాం. ఓకే, అండ్ ఇది ఫ్రంట్ ఉన్న ఈ డిస్క్ బ్రేక్ సైజ్ అండ్ ఏంటి? 320 mm డిస్క్. ఓకే, 320 mm, బ్యాక్ సైడ్ ఏమో 280 mm. ఓకే, కమ్స్ విత్ బైబ్రీ బ్రేకింగ్ సిస్టమ్ అండ్ డ్యువల్ ఛానల్ ABS. సో ఇందులో ఫీచర్స్ కూడా మీరు చూసారు కదా. ఈ ఫీచర్స్ దీంట్లో ఉన్న ఇవి ఏంటివి ఇవన్నీ? ఆ కంట్రోల్స్ అనేది మనకి టైం అండ్ ట్రిప్ చేంజ్ చేసుకోవడానికి. సో మనం సెట్ చేయాలంటే మాన్యువల్ చేస్తే మనకి ట్రిప్స్ అనేది చేంజ్ అవుతాయి. ఒకవేళ ట్రిప్ అనేది 0 చేయాలంటే మనము అప్కిని లాంగ్ ప్రెస్ చేస్తే మనకి 0 అయిపోతుంది కిలోమీటర్స్ అనేది. సో ఆడియో మనం చేంజ్ చేయలేము. ఆడియోలో ఉన్నప్పుడు లాంగ్ ప్రెస్ చేస్తే మనకి
ఇవనేది అంతే, మనం టైం అండ్ ట్రిప్ సెట్ చేసుకోవడానికి కంట్రోల్స్ అనేవి ఇచ్చారు. ఓకే. సో హై బీమ్ లో బీమ్ పాస్ ఇక్కడ ఉంటుంది, హై బీమ్ లో బీమ్ పాస్ బటన్ ఇక్కడ ఉంటుంది, హై బీమ్ లో బీమ్ పాస్ ఓకే. బ్యాక్ సైడ్ అండ్ ఇండికేటర్, సింగిల్ ఇండికేటర్ ఆప్షన్ ఇక్కడ ఉంటుంది, హజార్డ్ లైట్ ఆప్షన్ ఇక్కడ ఉంటుంది. ఓకే. హజార్డ్ లైట్ అండ్ హజార్డ్ పార్కింగ్. లైట్, యా హజార్డ్ అండ్ పార్కింగ్ లైట్ ఆప్షన్ ఇక్కడ ఉంటుంది. సింగిల్ ప్రెస్తో అది స్టార్ట్ అయిపోతుంది. ఓకే.